পয়েন্ট। ইয়ারে, বুঝলাম না, তুমিও মিছা সাক্ষী দিলাইলায় না বুঝিয়া, বিষয় কিতা রে মনু মিয়া? তোরও লেখাপড়া নাই, তোর বাপরও লেখাপড়া নাই। বুঝাইরাম, বুঝাইরাম, সবুরে মেওয়া ফলে। উড়াতাড়া করিয়া গাছো উঠি গেলে, টপ্পারি পড়িয়া নু মরি যিবি। আচ্ছা রে বা, জুতা সুন্দর আছে, মারলো রে না। এরে, সুজা কথা নকি বুঝিলিছি। আমি মানুষ পাঠাইছি তুমরারে একটু রিকোয়েস্ট করিয়া মানাইলে তো তুমরা রাজি অই যিতায়। মানরায় না, রাজি অইরায় না, আমারও কিচ্ছু করার নাই। একদিনর সময় দিয়া গেলাম, আমার টেকা দিবায় আর নায় প্রস্তাবো রাজি অইবায়। ঘরো শান্তি নাই করি, বারা শান্তির লাগি আই। আটো কমরুদ্দিন, আটো। বেজ্জত অইছো আর মনো রাখিও। আটো, আটো, আটো। তুমারে পাঠাইয়া আমি আরো বিপদো পড়ছি। দেখো, আসল লাখান খার যে, যেলা আছে তাবড়াইতে প্রায় খায়, ওলা খার, আস্তে খা রে বা। হ্যাঁ, বুঝে না রে ভাই। খাওরা ঘরর ফুয়া, কিতা কইরে মনু, ঠিক কইছি না নি? ওই, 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 ঠিক কইছো। বুঝলাম না, তুই কিতা কইলে, হে মনু, আর তুই কিতা বুঝলে? ওই, ওই, কই দিলে যে মিছা একা সাক্ষী দিলাইলে। ও, ওই, ওই, কিতা কইছো তুমি? কইছি খাওরা ঘরর ফুয়া নায় নি আমি। ইখান তো আমি কইতাম পারতাম না। তুমি খাওরা ঘরর ফুয়া না আনা খাওরা ঘরর ফুয়া? কারণ অইলো গিয়া, তুমার বাপর লগে তো আমি চলছি না। Come to the point. ইয়ারে, বুঝলাম না, তুমিও মিছা সাক্ষী দিলাইলায় না বুঝিয়া, বিষয় কিতা রে মনু মিয়া? ইয়া আল্লাহ চাচা, আমি খেয়াল করছি না, আমি একটু অইন্য দুন্দু আছলাম, আর অউ বেখিয়ালে কইলিছি, অয়। এরে, পরে নু আবার না করলাম। হুশে মাতিও, বেহুশে মাতিও না। কিতা রে কমরুদ্দিন, কিতা? কইলাম যে লারি বেটি রাজি অইতো, নাইলে টেকা দিতো, কিতা বিষয়? আমি তো গেছলাম, আমি তো রাজি করাইবার লাগি বউত চেষ্টা করছি। অখন বাবে তো বুঝা যার তুমার টেকা দিলাইবো, প্রস্তাবে মনে অয় রাজি অইতো না। না, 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 টেকা দিতো পারতো নায়। লারি বেটি ঠিক টেকা কই থাকি দিতো? আমি চাইরাম আমার কাছে রাজি অই যিতো। আমার ঘরো শান্তি নাই, বুঝছো না নি? আমি চাইরাম আমি বিয়া করতাম, তুমি কিতা বুঝো? কিতার বা মনু মিয়া, বুঝলাম না। লগে রাখি রাখি বুদ্ধি দেও, খালি লগে থাকলে অইবো নি? আর উকি ঝুঁকি কিতা মারো? আমার বায় মারো, আমার বায় দি উকি ঝুঁকি মারো। আমারে একটা বুদ্ধি দে রে বা, বুদ্ধি দিয়া আমারে একটু চালা তুই, বুঝছো নি? ও চাচা, আমি তো তুমারে বুদ্ধি দেওয়ার লাগিউ আই। আমি সব সময় খালি তুমারে বুদ্ধি দিমু, বুদ্ধি দিমু। আমার আর কুনু উদ্দেশ্য নাই। ওই, ও কমরুদ্দিন, অটাউ আমি বুঝলাম শেষ পর্যন্ত। লারি বেটিয়ে কয় টেকা দিলাইতো, টেকা দিলে অইতো নায়। আমার ঘরো শান্তি নাই, বারা যাই একটু শান্তির লাগি আমি। ও চাচা, কইছলাম কিতা, আমার কাম যেখান অইবার অই গেছে। আমি অখন যাই। বুঝলাম না, তুই কি কামে আস আর কি কামে যাস, বুঝলাম না রে মনু মিয়া। চাচা, তুমার বুঝার অতটা দরকার নাই, আমার যেখান কাম অইবার অই গেছে, যাইগি। আসসালামু আলাইকুম। আমি বুঝছি সবটা, তুমারে সময় আইলে বুঝাইয়া কইমু নে। ইয়ারে, খালি হে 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 করলে অইতো নায়, একটু প্ল্যান করো, অউ লারি বেটিরে কিলা আমার ঘরো আনা যায়। টেকা দিতো পারতো নায়, লারি বেটি টেকা কই থাকি দিতো? যেতার লাখান তুমি অউ বেটি গুতারে আমারে মিল করিয়া দিলা রে কমরুদ্দিন। মিলমিশ তো আমি কইরা দিতাম চাইরামউ, কিন্তু বুঝাইতাম পারলাম না। তবে এক কাম করা যায় না, জুড়িয়া নিলে কিতা করো? দূর মে, জুড়িয়া আনিলিতায়, জুড়িয়া আনিলিবায় কিলা? জুড়িয়া আনলে আরো কত জাতর সমস্যার মাঝে পড়মু। জুরে নায়, তাইরে পাল্লাত ফালাইয়া সিলকমে সিস্টেমে তাইরে আনতে অইবো। তুই যদি টেকা দিতে পারে না হিসাবে তাইরে একটা বল করিয়া আনা যায়, কিন্তু জুড়িয়া আনলে ই তো ঘরর ব্যাপার স্যাপার, বুঝলে নি? বাদে আবার অশান্তি আরম্ভ অইবো। এরে, আমার কথা হুন, আমি কিতা কই? এরে, তাইরে একটা চাপ দেই। এরে, তুমারে কতদিন কইছি আব্বার লগে তুমি চলতায় না, আব্বার লগে চলিয়া তুমি ঢং তামশা করতায় না। কয়দিন বাদে তাইন তুমার হউর অইবা, তুমি আমার একটা কথাও হুনো না। মাহি রে মাহি, তোর তো দেখিয়া লেখাপড়া একবারেউ নাই। আমি বিএ পাস মনু মিয়া, আমি তোর বাপর লগে চলরাম, কারণ কিতা জানোস নি? অউ যে তোর বাপর লগে ঢং তামশা কররাম, অউ যে সবর মাঝখান থাকি তোরে ইশারা দি লইয়া আইলাম। ইতা ইশারায় বেশি দিন কাম আইতো নায়। আমার আব্বায় যেদিন বুঝিলাইবা, এদিন বুঝবায় আমার আব্বা কিতা। জানি তো তুমার আব্বা কিতা। তুমার আব্বা অইলা বুরু মিয়া, আর আমি অইলাম মনু মিয়া। নামে নামে একটা মিল আছে। নামে নামে মিল থাকলে তো অইতো নায়, কামেও তো মিল থাকতে অইবো। কিতা মিল থাকতে অইবো? আর কতদিন আমি ঘরো থাকতাম? তুমি কিতা বুঝাইয়া বাজাইয়া আব্বারে বিয়ার মাতটা মাততায় নায়? তোরও লেখাপড়া নাই, তোর বাপরও লেখাপড়া নাই। বুঝাইরাম, বুঝাইরাম, সবুরে মেওয়া ফলে। উড়াতাড়া করিয়া গাছো উঠি গেলে, টপ্পারি পড়িয়া নু মরি যিবি। মাই গো মাই, তুমি দেখি চাইরায় আমি মরি যাইতাম, বাদে গিয়া আরক ফুরিরে বিয়া করিলাইতায়। আমি তো ইতা অইতে দিতাম নায়। আমিও তো চাই তোরে বিয়া করতাম, তুই যুদি ইখান না করস, তে তোরে পাইমু কিলা? অইছে, তুমি অত ঢং তামশা করিও না। হুনো, সুজা সাপটা তুমারে এখান কথা কইরাম, আজকে থাকি যেন কুনু ঢং তামশাত আব্বার লগে তুমারে আমি না দেখি। তুমি যদি সুজাসুজি আব্বার লগে সুন্দর করি আমরার বিয়ার মাত মাততে পারো, তে মাতবায়, আর নাইলে ঢং তামশা করবায় না আব্বার লগে গিয়া, বুঝছো নি? না, না, আমি তো চাই না তোর আব্বার লগে ঢং তামশা কর। আমি তো একমাত্র ঢং তামশা করি, তান লগে লগে থাকি তোরে দেখবার লাগি। আর এখান কথা, অউ যে তাইন অউ লারি বেটির ঘরে ঘরে ঘুরইন, অগুর বাড়িত গিয়া উকি ঝুঁকি মারইন, তাইন বুড়া বেটা, কেনে অউ বেটিরে বিয়া করতা? ইনো তো আব্বার দোষ নায়, সবতা তো করাইয়া লইরা অউ কমরুদ্দিন চাচা রায়বারে। আমিও তো জানি, ইতা সবতা কমরুদ্দিন রায়বারে করাইয়া লওয়া। যেদিন চিফা মারি ধরমু না নি, কিন্তু পাররাম না, পাররাম না চিফা মারতাম, কারণ তারে দিয়াউ আমরার বিয়ার প্রস্তাবটা পাঠাইতাম। ও আম্মা, কি হইছে গো? না বেটি, কিচ্ছু না, অউ তো বই রইছি। দেখরাম তো বই রইছো, আমার গেছে নু লাগের কানরায়। ও আম্মা, কিতা অইছে গো, কানরায় কেনে তুমি? এমন এক কথা কইলে বেটি, আমি কান্দিতাম কেনে? আমি কান্দিরাম না, আমি চিন্তা কররাম বেটি তুমারে লইয়া। বুঝলাম গো আম্মা, তুমি আর আমার গেছে লুকাইও না, আমরার কপালো যেখান আছে অখান অইবো। ওরে পুত, কপালো কিতা আছে ইখান আমি জানি না। কেনে যে আল্লায় আমারে অত জলদি, অত জলদি যে আমারে ই সাদা কাপড় পিন্দাইবা। আমি তো মনে করছিলাম আমার জামাইর কুলো আমার মরণ অইবো, তাইন আমারে মাটি দিবা। আমি যে তানরে মাটি দেওয়া লাগবে, ইখান আমি ভাবছিলাম না। ও আম্মা, তুমি আর কান্দিও না গো। তুমি যদি ইলা কান্দো, তে আমি কিতা করমু? আমি আমার লাগি কান্দিরাম না গো মাই, আমি তো তুমার লাগি কান্দিরাম। কইলাম না নি গো। কান্দনার ব্যাপারটা কিতা, হ্যাঁ? আমি যে প্রস্তাব দিছি, প্রস্তাবো রাজি অইগেলে খালি তো হারা জীবন আসবায়, আসবায় আর আসবায়। কমরুদ্দিন ভাই, আমার ইজাত আসিত কুনু দরকার নাই। আমার জামাই মরি গেলা করি তো কিতা অইছে? আমি তান ভিটার উপরে সুখে আছি। ও আম্মা, তাইন তুমারে কিতা প্রস্তাব দিছইন? ও মাই, তুমি হুরু মানুষ, তুমি অতটা বুঝিয়া লাভ নাই। ইগু আমার আর তুমার মার বিষয়, মাঝখানো অবশ্য বুরু মিয়াও আছে। ভাইসাব, আপনারারে তো কইছি, আমারে কয়টা দিন সময় দিতা, আমি যেলা পারি আপনারার টেকা পরিশোধ করমুনে। ই কিতার লাগি কয়দিন বাদে বাদে আইয়া কইন চাইন, বাড়িখানো উলি দেইন। আমি তো ইনো আইতাম চাই না, আমারে তো হেইন পাঠাইন, বুঝছইন নি? হয় প্রস্তাবে রাজি অইতায়, আর নাইলে মাল গনিলিতায় আর কি। ভাইসাব, কইলাম তো, সুযোগে সময়ে যেলা পারি আপনারার ঋণ পরিশোধ করার চেষ্টা করমু, তার মধ্যে বাড়িখানো আইবা না, গাঁওর মানষে দেখলে খারাপ কইবো। হ্যাঁ ভাবি, আপনে বুঝরা না বিষয়টা। আপনে ই সময় সুযোগ তুকাইরা কিতার লাগি? আপনে প্রস্তাবো রাজি অইগেলে তো অই যায়। ও আম্মা, আমি যা বুঝার বুঝিলাইছি। তাইন তুমারে কুপ্রস্তাব দিছইন, নায় নি? এরে বা চাচা, বাড়িত কি যাইতা নি না কুন্তা লইতা? কিতা লইতা আইগো মা? কিতা লইতা? খাড়া, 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 দেখেন। ও আম্মা। কিতা, কিতা বেটি? অউ করলে কিতা? তারা তোর মুরব্বি। তুই যদি ইলা জুতা লস, দুশমনও খাড়া করবে, তুই বুঝস না নি? বেটা মানুষ মুরব্বি অইলে করে কিতা অইছে গো? আমার কথা বুঝার চেষ্টা কর। বেটা মানুষ বলতে কেউ নাই আমরার বাড়িত। এখন যদি কুনু দুশমন লাগে আর বাড়িত যদি ইটাইটি করে, গাঁওর মানষে খারাপ কইবো রে গো, সোনা, ওই একটু বুঝার চেষ্টা। এর লাগি যে যেতা মনে কয় তা কইতো নি? আমরা কিতা করবো? আমারও তো কপাল খারাপ। আমার নসিব খান যে বালা, এর লাগি তো মানষে ইতা করে। কিতার লাগি কও চাইন ভাই, টেকা কুন্তা আনতা? আল্লাহ, এই ঋণটা পরিশোধ করার বাদে দরকার অইলে তুমার বন্দারে নিয়া তুমি মায়া করলায় না রে বা। ও আম্মা, তুমি খালি কান্দো কেনে কও চাইন? কইছি না নি, আল্লায় আমরার কপালো যেখান রাখছইন, অখান অইবো। আমি খাওয়াইতাম, আমি ফিন্দাইতাম, আমার টেকা দিতো পারে না করি আমি তাইরে বিয়া করতাম, জুরেও আনরাম না। বুঝাই বাজাইয়া চাইরাম আমি বিয়া করতাম। বুঝলাম না, গাঁও দেশর মানষর ইনো কিতার লাগি পেটর বেদনা আরম্ভ অইলো। এমন পেটর বেদনা আরম্ভ অইছে, গাঁওর মানষর বুঝা যার আমি টানিয়া আনিলিরাম। ইবায় পাঠাইলাম ইগু, নাই ইগুনো গিয়া। কিতা যে বিষয় বুঝলা না বুরু মিয়ায়। গাঁওর মানষর এমনে এমনে পেটর বেদনা নায়। আর অউ বেটি যখন চার না, তে তুমি চাপ দিরায় কেনে? চাপ আমি এমনে দিরাম না। চাপ দিরাম আমি টেকার লাগি, টেকাও তো দিতো পারের না। অউ চাইরাম তাইরে আমি বিয়া করতাম, বুঝছো না নি? চাপ দিতাম কেনে? ইনো চাপর কুন্তা নাই, দিতো নাইলে নিতো, নাইলে আইতো। ওবা, তুমি যদি ইতা করো, তে ইউনিয়নর মানষে অ্যাকশন নিবো তুমার উপরে। ও চাচা, ইউনিয়নর মানষে লইতো কিতা? লইলতা অ্যাকশন। হেই, হেই, বারকিন্দা, বারকিন্দা, তুই তুই অত মাত মাতস কেনে? যা মাতার চেয়ারম্যানে মাতবো, মেম্বারে মাতবো, তুই মাততে কি কই কেন? তুই মাততে কেনে রে? অ্যাকশন ট্যাকশন নিলে রে, বো চেয়ারম্যানে নেউক, বা তুমি মেম্বারে নেও, যেছায় নেও নিবায়। হে মাতিয়া ই বেবাটি করতো কেনে? আয় না রে, অত সময় তো কি রে? খালি আয় না, আয় না করস কেনে? কারে পাঠাইছত? কিতার লাগি পাঠাইছত? বুঝতা নায়, বুঝতা নায়। যার বেদনা হে বুঝে, যার জ্বালা হে জানে। তুমরা জানবায় কই থাকি? আয় না কেনে রে, অত সময় থাকি। অইছে রে বা, আমারে আর বুদ্ধি দেওয়া লাগতো নায়। বুদ্ধি গিয়া তুমার ইউনিয়নর মানষরে দেও, হতারে দেও, আমারে অত বুদ্ধি উদ্ধি দিয়া লাভ। এই, উবা, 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 কিতা অইছে? কছে কিতা, কিতা? এরার সামনে কইতাম নি, এরার আগে খেদাও তে। ওই, ওই, এরে মেম্বার সাব, যাউক্কা গি, তার লগে আমার কাম আছে, বুঝছো না নি? খুব জরুরি কাম, যাউক্কা গি আপনারা। ওই, বুঝরাম, যে ধান্দায় ঘুরাইরায়, ই ধান্দা পুরা অইতো নায়। পাইমুনে, এ আটরে ফুরুক। বিষয়টা চেয়ারম্যানরে অবগত করা লাগবো। ওই, ওই, চেয়ারম্যানরে অবগত করিয়া রাখিও। ইনো টেকার লেনদেন আছে, আমার বউততা আছে। চেয়ারম্যানে কিতা করতো? এরে কিতা অইছে? খুলিয়া কও, খুলিয়া কও। কিতা কইতাম? আমি গেলাম সুন্দর করি বুঝানিত। বুঝাইরামও। বেটির ব্যবহার, কথাবার্তা সুন্দরও আছিল। কিন্তু মাঝখানে দিয়া আইয়া ফুরিয়ে জুতা লইয়া আমারে কি বাড়ি মারিতো আছিল, বুঝছো নি? মারি দিতো আছিল না মারি দিছে? এরে, অত বড় সাহস অইগেছে না নি? আয়, আট, আট। আজকে একটা ফাইনাল করিতে অইবো। তাই আমার টেকা দিতো, নাইলে তাই ঘর থাকি বারইয়া আমার লগে আইতো। আমার ঘরো অশান্তি নাই, বারা অশান্তি নাই। আটো বে, আটো। আচ্ছা, খাড়াও তে, তুমি একলা একলা যাও, আমারে আর নিও না। অখন যদি হাজাও মারি দে। দূর বেটা, আমার লগে আয়, আমার লগে আয়। আইতাম নি, আইতাম নি। আয়। ডরাইস না বেটা, আয়। এরে, বুঝলাম না বিষয়। আমি মানুষ পাঠাইলাম, মানষরে বেইজ্জত করিয়া দিলায়, বুঝছো না নি? আমি বুঝলাম না, টেকাও দেও না, রাজিও অও না। ইবায় মানুষরে বেইজ্জত করো। আমারে খুলিয়া কওছাইন, কিতা বিষয়? বুরু ভাইসাব, আস্তে মাতউক্কা। গাঁওর মানষে হুনলে কিতা কইবো? মান ইজ্জতর একটা বিষয়। কইলাম তো, ঋণ পরিশোধ করতে পারমু যেদিন, এদিন আপনারার টেকা লইয়া যাইমু। কিতা লাগি বাড়িখানো আইয়া উঠি দেই? হায় রে হায়, ঘরো আরাম নাই, বারা কিছু আরামর লাগি আই, তার বাদে অখানো আরাম নাই। ইয়ারে, আমার প্রস্তাবো যদি রাজি নাও, তে আমার টেকা গনো, টেকা গনো আমার। ওবা, আমারে যে ফুরিয়ে জুতা লইয়া কুতাইলো, ইখান কও না কেনে? দূর বেটা, পাও জুতা দেখরাম না, জুতা নাই, তোরে কিওর জুতা দেখাইছে? ফুরিয়ে, ফুরিয়ে। ও ফুরিয়ে নি? আরে, ফুরিয়ে বুঝি জুতা দেখাইছে? না রে বা বুরু ভাইসাব, ইলা কিচ্ছু নায়। ফুড়িয়া কি জুতা, না, না, লইলিতো আছিল, আমি কুদাইয়া মানে থামাইছি। আর আরেকখান কথা ভাইসাব, তাইন কইনছইন হুরু মানষর সামনে কিতা লাগি ইতা মাত মাততা? To the point. তুমার গেছে আমি আদব কায়দার কুনু লেশও নাই। তুমারে পাঠাইলাম তানর গেছে আইয়া মুলাইম ভাবে তুমি সুন্দর করি রাজি করাইতায়। তুমি আইয়া লাগি গেলায় টুকুনি ফুড়িরে আঙ্গুল দেওয়াত। আসলে রে, কমরুদ্দিন বুঝলাম না, তার কমর ভাঙবো কখন না। এ রে, একটা কথা আমার মানিলাও না কেনে? টেকা তো দিতে পারতায় না। ও টেকা দিতে পারতায় না, তো চাইরাম আমি তুমারে নিতাম গিয়া, রাজি অই যাও। ছি ছি ভাইসাব, ইতা কি জাতর মাত মাতরা আপনে? হি? আমি একটা জিনিস বুঝলাম না। আমি তো কইলাম, যেলা পারি আপনার টেকার ব্যবস্থা করি আপনার বাড়িত পাঠানির চেষ্টা কররাম। চেষ্টা? এরে, লাড়ি বেটি আর চেষ্টা করি তুমি কিতা মিলাইবায় আর কিতা দিবায়? বুঝছি, ইলা অইতো নায়। বুরু মিয়া তেরা অওয়া লাগবো। কমরুদ্দিনর লগে যেলা ব্যবহার করি, অউ ব্যবহার তুমার উপরে চালাই দিতে অইবো। এরে, একদিন, একদিনর টাইম দিয়া গেলাম, একদিনর ভিতরে আমার টেকা দেওয়া লাগবো, আর না প্রস্তাবো রাজি অওয়া লাগবো। কিতা কও কমরুদ্দিন? অয়, অয়। ও আম্মা, কিতা অইছে গো? ও বা চাচা, ইলা বাড়িত চিল্লাচিল্লি কররা কেনে? ও জুতা, ও জুতা রে বা, ও জুতা দিয়া আমারে কুতাইছে। আচ্ছা রে বা, জুতা সুন্দর আছে, মারলো রে না। এরে, সুজা কথা নকি বুঝিলিছি। আমি মানুষ পাঠাইছি তুমরারে একটু রিকোয়েস্ট করিয়া মানাইলিতো, তুমরা রাজি অই যিতায়, মানরায় না, রাজি অইরায় না, আমারও কিচ্ছু করার নাই। একদিনর সময় দিয়া গেলাম, আমার টেকা দিবায় আর নায় প্রস্তাবো রাজি অইবায়। ঘরো শান্তি নাই করি, বারা শান্তির লাগি আই। আটো কমরুদ্দিন, আটো। বেইজ্জত অইছো আর মনো রাখিও। আটো, অয়, আটো, আটো। তুমারে পাঠাইয়া আমি আরো বিপদো পড়ছি। ও বেটি মাই, অখন আমি কিতা করতাম? একদিনর ভিতরে টেকা? অয় আমি টেকা দিতাম একদিনর ভিতরে, আর নায় প্রস্তাবো রাজি অইতাম। ও আম্মা, তারার প্রস্তাবটা কিতা গো? কিলা যে কইতাম গো মাই তোরে। বুরু ভাইয়ে উঠা কইছইন, অয় টেকা দিতাম, আর নাইলে তানরে বিয়া করতে রাজি অইতাম। ও আম্মা, ইখান কিলা অইবো কও চাইন? অখানউ আমি কই, ও মাই, ইটা তো সম্ভব নায়। ইখান তো বুরু ভাইয়ে বুঝার চেষ্টা কররা না। টেকা দিতাম, আমি কই থাকি টেকা দিতাম? সোনা দানাও এক জোড়া নাই যে বেচিয়া দিতাম। আল্লাহ মাবুদ, গরিব যে বড় লোকের কাছে ঠেকে, ও তার প্রমাণ রে বাবা। ওখানে চাইরাম আমি। অইছে, উবাও তে, কই যাইরায়? কেনে? বাড়ি বায় যাইরাম। অইছে, যাইও না, আব্বা মনে হয় বাড়িত আছইন, অখন যাও। যাইগি বাড়ি বায়? ইস, কইলাম না নি তুমারে একবার, আব্বা বাড়িত। তুমারে সুন্দর করি কইলে বুঝো না। কিতা করমু? মনু মিয়ার কপাল খারাপ, লেখাপড়া না থাকলে যেতা অয় আর কি। অইছে, ঘুরি ফিরি খালি লেখাপড়ার খুঁটা দিও না, নিজে বিএ পাস করিয়া কিতা কররা, গাঁও গাঁও টই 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 করিয়া ঘুরিয়া বেড়াইরায়। আমি লেখাপড়া শেষ করিয়া দেখবায় নে এমনে একটা বালা চাকরি করমু, তুমার থাকি বালা চাকরি করতাম। কে কুনানো চাকরি কররা, অখানতা জানতাম চাইরাম। ও পুরোহিত, তুমি জানিয়া কিতা করতায়? তুমার তো লেখাপড়া একবারেউ নাই। আমার না অইলে কিতা অইবো? কে কিতা কররা, ইগু তো আমার তুকানির দরকার। ই দায়িত্বে পুরুত আছইন। ও পুরুত, তুমার কাম অইলো গিয়া, তুমি মেম্বারর ঘরে ঘরে থাকতায়, ইটা তুমার নৈতিক দায়িত্ব। তুমি লেখাপড়ার খবর করিয়া কিতা করতায়? অয় রে বা, আমি লেখাপড়া করছি না করিও তো মেম্বারর পিছে পিছে ঘুরাম। আর অনেকে বিএ পাস অইয়া ফুরিন্তর ঘরে ঘরে ঘুরায়। এই পুরুত, কিতা? বিষয় কিতা? তুই দেখি আমারে খুচাই খুচাই মাতস। আপনে যুদি মনো করইন আপনার মুখা নিরাগি, তে মনো করউক্কা আপনারেউ কইরাম। যা, হর। হর ইখান থাকি, হর। চল যা। এরা নি কত বড় সাহস। অনো আইছে আমারে খুচাই খুচাই। এরে, আই না। না, না, ঠিক আছে। যাও, যাও, তুমি যাও। তুমি যাও, আমি যাবো, যাও, যাও, যাও। থাকি একবার, হ্যাঁ? বুঝছো নি? এরে। কিতা অইলো? ই বাড়ি বায় যাইতাম পারছি না, অসুবিধা। লারি বেটির বাড়ি বায় একটা চক্কর মারি। এরে, মন করো তাইরে যে ফিটিং দিয়া আইছি, আর ছুটতো পারতো নায়। লারি বেটির অত পাওয়ার তাই, তাইর পাওয়ার আমি। কিতারে মনু মিয়া, আমার বাড়ি থাকি যেমন তুই বাড়ি আস, কিতা বিষয়? ও বা চাচা, কইছলাম না নি আমার জরুরি একটা কাম আছে। পয়লা হউ কাম শেষ করলাম, বাদে আরেকটা কাম পড়ি গেল, হগুও শেষ করলাম। ও অখন বাড়ি দিলাম। ওই, ওই, বুঝলাম তুমি কামর উপরে আছো। তুমি কুন কামর উপরে আছো? বুরু মিয়া তুই কেন জানোস না? এরে, তুমি তো খালি তুমার কাম লইয়া থাকলে অইতো নায়। আমারও তো কাম আছে নানি, আমারও তো তুরা কাম করতায় নানি। তুমি ফুরুত্তি যাও আর ফুরুত্তি আও, আমারও তুরা কাম করো। লারি বেটি এমন পাওয়ার, বুঝছো নানি, তাইর পাওয়ার ঠিকা জানা। কই আইছি একদিন, একদিনর টাইম দিয়া আইছি টেকা দিলাইতো। চাচা, ই কিতা কও? কার অত বড় সাহস আমার চাচারে কথা কইলায়? আমারে নায় মে, ও গর্দিশার ঘরো গর্দিশারে, বুঝছো নানি? ও যে রমিজর বউ লারি বেটি, ও লারি বেটির ফুড়িয়ে জুতা লইলিছিল। ও বা, খারাপ, তুই একটু আস্তে কও না, কারণ মাইকে গেছে, আমার ইজ্জত লইয়া প্লাস্টিক করে নিলে আগে। তুমার আর কিতা আছে? তুমার কুন্তা আছে নি? কুন্তা তো নাই। ফুড়িয়ে লইলো জুতা দি তুমারে কাছে দিত। তুমার কামে তো লইছে। ওই আমার কামে লইছে, জুতা লওয়ার সাহস। এরে, অখানর কথা কইরাম, আমি একদিনর টাইম দিছি। ও বা চাচা, বিষয়টা তো তুমি আমারে অবগত করতায় আছলায়। ই রায়বার ফাটাইয়া কুনু লাভ অইলো নি? আমি বিএ পাস মনু মিয়া, তুমার তান তো লেখাপড়া একবারেউ নাই। অয়, অয়। বিএ পাস করিয়া তুমি রাস্তায় রাস্তায় ঘুররায়। আমি না অয় ছোট্ট মোট্ট অইলেও তো একটা কর্ম করি খাইরাম। তুমি তো তাও পাররায় না। আর তুমি কিতা কররায়? কইতাম নি অখন ঘটনা। দূর রে বা, খবর দিতা। মানুষর কিছু ব্যক্তিগত জিনিস আছে, ইতা সবর সামনে মাতইন না। তো তুই মাতলে কেনে আমারে? রায়বার কইলে কেনে? আচ্ছা বুঝছি। এরে বা চাচা, তুমার তানরে বেইজ্জত করি দিলাইছি। নায় নি, আমি যাই, গিয়া দেখি বিষয়টা কিতা করা যায়। দেখো, অখন যাও, দেখো, বুঝলি? দেখো গিয়া তুমি কিতা করতায় পারো। ও, যাও, যাও, আমি একটা অ্যাকশনো যাইরাম। ওই। যাইরাম। আরে কেনে বেইজ্জত করলো? এরে। কমরুদ্দিনরে কেনে বেইজ্জত করলো, জুতা লই? বুঝছো নি? দেখরায় নি? কমরুদ্দিনরে জুতা লইলিছে মা। আমি যে যাই, অখন তো সেইভে দিতাম। আর নায় তো আমারে জুতা দিবে ঠিকই। আইয়া না, এক কাম করো। বুরু মিয়া কমরুদ্দিনরে যে হালত লাগাইছে না, ই অবস্থায় দেখা যায় গাঁওত থাকা যাইতো নায়। এর আগে আমি এক কাম করি, মেম্বার চেয়ারম্যানরে যেলা পারি অবগত করিয়া আইয়া, আর নাইলে লাস্টে দেখা যাইবো মা ফুড়ি বিপদো পড়ি যাইবো। তুমি এক কাম করিও, দরজা লাগাইয়া দরকার অইলে ঘরো বইও, কেউ আইলে ডাকলে দরজা খুলিও না, হ্যাঁ? আচ্ছা। সোনা মাইনো কেউ আইলে, আমি এলা কইমু মাই আইছে, তুমি খুলো, হ্যাঁ? যাই গি। আল্লাহ, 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 আল্লাহ। দেইখা যাইও গো। ওই। ওই না। চাচিয়ে কিতা কইয়া গেলা? কেউ আইলে ঘর থাকি বারইতে। এরা অইলো পরপুরুষ, এরা আইলে ঘর থাকি বার অইতো। আমি অইলাম তুমার আপন মানুষ। তুমি? তুমি আমরার আপন মানুষ অইলা কিলা? এ আয়না, অউ কিতা কইলে? তোর তো দেখিয়ার একবারেও লেখাপড়া নাই। এরে হুন, বিপদে আপদে যারা আইয়া খোঁজ খবর লইবো, সব সময় আইয়া দেখাশুনা করবো, এরা অইলো আপন মানুষ। অখন তুই কছাইন, আমি কিতা তোর আপন নায় নি? তুমরার খোঁজ খবর আইয়া আমি লই। অইছে রে বা মনু ভাই, আমি বুঝছি, খবরান তো লইতে অইলে আম্মা বাড়িত আইয়া হারলে লইও। এখন আম্মা বাড়িত নাই, আর আম্মা কইয়া গেছইন, কেউ আইয়া হারলে বাড়িত বারইতাম নায়, আমি একলা। আর অউ যে তুমার লগে ইনো মাতরাম, মানষে দেখলে কিতা কইবো? এখন তুমি যাওগি। না, ঠিক আছে, যাইমুগি। হায় রে মনু মিয়া, অবায়ও বেড়া, অবায়ও বেড়া। বেড়া তো হিবায় না, বেড়া অবায়। তুমার যে বুরু মিয়া চাচার ফুরির লগে লাইন, ইখান তো আমি বালা করিউ জানি। না, না, লাইন উইন কুনতা নায়। আমি তারার বাড়িত যাই, অউ আমার একটু দেখা অয়। আর অউ একলা রাস্তাঘাটে পাইলে তাই একটু গল্প গুজব করে। এরে, আমার সব তো অইলায় গিয়া তুমি। তুমারে ছাড়া আমি বাঁচমু কিলা কও চাই? তুমার লাগি জান আমার একবারে গেল। দোয়া লাগাইলাইন। যাও, কিতা করবো? কথায় আছে না নি? একবার না পারিলে দেখো শতবার। মনু মিয়া দরকার অয় শতবার চেষ্টা করো। একবার অইলেও তো তুমি সাড়া দিবায়। ই বিশ্বাস মনু মিয়ার আছে। যাইগি, আইও নে একবার। দেখরায়, দেখরায় নি লাজু বেটির কত বড় সাহস, বেটিয়ে কত বড় প্ল্যান খেদা। ও চাচা, চাচা কই গো? ও চাচা, ও সকাল করি বারো বা। কে? আমি মনু। মনু মিয়া? কিতা বিষয় রে? চাচা, ঘটনা তো ঘটি গেছে। কিতা ঘটনা? ঘটনা অইলো গিয়া, অউ লারি বেটিয়ে চেয়ারম্যানরে গিয়া অবগত করে, মেম্বাররে অবগত করে, তুমি বলে বেটিরে ডিস্টার্ব কররায়, বেটির বাড়ি ঘরে তুমি থাকবার দিরায় না। আসলে রে বা, হায় নাই বেটির আঠারো হায়, এই বেটির উদারে সে আমি টেকা পাই তাই জামাইর গেছে দিতো পারের না, আর এখন লাগাইছে তাই চেয়ারম্যান নানি। এরে, গরম খবর। মনু যেখান কইছে, ইখান হাছা। আমিও হুনিয়া আইলাম রাস্তাঘাটে মাইনষে মাতামাতি কররা অতা। দেখরায় নি, লারি বেটির তো বড় সাহস অই গেছে দেখা যায়। কিতা, তুমরা দুইওটা কিতা আমার লগে থাকবায় নি? আমি অ্যাকশনো যাইমু গিয়া কিন্তু। যাইতায় নি মানে চাচা, আমি বিএ পাস মনু মিয়া, আমি এক পায়ে খাড়া, তুমার লগে আছি। এর বাদে তো চাচা অইন্য বিষয় আশয় আছে। কিতা বিষয় আশয় কইতাম নি? অখন মাতিও না, পরে মাত। এই পরে মাত তো কিতা? পরে কুনু মাত নাই। যা সামনাসামনি অইযিতো, উবাও। তুমরা আমার লগে থাকতে অইবো, আমি বাড়ি। উবাও, উবাও। এর একটা মাত মাততে অয় যখন মাথা ঠান্ডা থাকে, তখন তুই বুঝে যাই। আমার লগে অত চালাক। কিতা? আব্বা, তুমি উড়াতাড়া করি কই বার অইয়া যাইরায়? উড়াতাড়া করি কই বার অইয়া যাইরাম, ইখান তো জানা দরকার নাই। এই লারি বেটিয়ে আমার উপরে বুঝি অ্যাকশনো যাইতো। আমি আগে অ্যাকশনো যাইমু। ঘরো যা, তুই ঘরো যা। ও আব্বা, আয়, আয়। ও আব্বা, তুমি ইতা করিও না। আরে পারিস না। লারি বেটি। গাঁওর মাইনষে, গাঁওর মাইনষে আমার বাপরেও বাদ কইবো। তাইন বুঝরা না ইতা। ও বেটি, কুনু চিন্তা করিস না, আমি একটা কাম করি আইছি তো। মেম্বার চেয়ারম্যানরে নানি অবগত করি আইছি। আইবার সময় নানি তারার নাম্বার দিয়া দিছে। এখন যদি তারা আইয়া কুনু সমস্যা করে, কমরুদ্দিনে বা বুরু মিয়া, তে লগালগ আমার হুরু মোবাইল দিয়া নানি একটা ফোন লাগাই দিবে। দেখবে নে, চেয়ারম্যানরে ফোন দেওয়ার লগালগ আইয়া কি বেনবেনি ডাকায় তারা। ওই, ওই, বেনবেনি তো আমি ডাকাইতাম। বেনবেনি কিগিয়ে ডাকাইতো আমার রে? আরে, তুই বুঝি ফাটি ফিল্ম কররে গো? হি? আমি পাইতাম টেকা, তুই টেকা দিতে। আমার টেকা না দিলে তুই লগে আইতে। আর তুই বুঝি ফাটি ফিল্ম করাইবে। তুমরা দেখি কুন্তা মাতো না। বুরু ভাই, ইটা কি জাতর মাত লাগাইছইন? কিতার ফাটি ফিল্ম করতাম? কিতা অইলো? বুঝলাম না বেটা কমরুদ্দিন। আর বিএ পাস মনু মিয়া, মাতো না দেখি। অত সময় তো খালি তুমার কাম আছে, কাম আছে, টে, টে, টে করতায় আরো। অখন মাতো না কুন্তা। ও চাচা, আমি ইনো কিতা মাততাম? এরার তো লেখাপড়া একবারেউ নাই। আর তুমিতাইন দুইও মুরব্বি আছো, তুমিতাইন মাতো, আমি তুমরার লগে আছি। ওই, লগে খালি থাকলে অইবো, মাতলে অইতো না, খালি টেলিভিশন আমার লগে দেখবো মানষে। এরে, তুই লারি বেটির অত সাহস অইছে, চেয়ারম্যান মেম্বার আমারে দেখা, চেয়ারম্যান মেম্বার আমারে দেখাইতে কিতার লাগি? আমি তোর হাইর গেছে টেকা পাইতাম, মরি গেছে টেকা লইয়া, এখন টেকা দিবে নাইলে তুই আমার লগে আইবে। আমার ঘরো শান্তি নাই, বারেও শান্তি নাই। বুরু ভাই, আপনার দুইওখান পাও ধরি, আপনার মুখখান বন্ধ করইন। কি অবস্থা লাগাইছইন আপনে? মুখো একজন আটক পাটক দেইন, আমার বাইচ্চা আমার সামনে। ও বা চাচা, আপনে খালি আমার আম্মারে খালি খালি লাড়ি বেটি, লাড়ি বেটি কইরা কেনে? হেই বেটি, তোর মারে লাড়ি বেটি ডাকতাম, তে কইন্যা বেটি ডাকতাম নি? তোর মায়ে টেকা দিতো পারের না, টেকা যদি দিলাইতো পারতো, তে তো আর ডাকলাম অনে না, আইলাম অনে না। এখন টেকা দিতো পারে না তোর মায়ে, আমার লগে আইউক, ঘর বাড়ি ছাড়ো, ঘর বাড়ি ছাড়ো আমার। আর না বাড়ি তালা মার, কিতা বা বিএ পাস মনু মিয়ার খবর দি চাইর তালায় কই, ঘর তালা মারো না, ঘর তালা মারো। বাবা, আমার ধরে নাও, ভাই। কিতা হও ধরতে, কত চান্স দিলাম, তুমি মানলে না। বাবা, ও বুড়ি মিয়া, এই কিতা আরম্ভ করলা? আমারে কও, কিতা অইছে, কিতা তোমার সমস্যা? সমস্যা কিতা চেয়ারম্যান বুঝছো না নি? আমি কেনে টেকা পাইতাম বুঝছো না নি? তাই লাড়ি বেটি বউত সময় দিছি, অখন সময় দিছি, সময় মানছে না, সময় মতো টেকা দিছে না। এখন ফাট্টি ফিল্ম করে আমার লগে, বুঝছো না নি? ও টেকা দিতো পারছে না, আমি ঘর তালা মারি দিলাম। আরে না রে বাবা, ইতা পার্টি ফিল্মর কুন্তা নায়। বিচারি আমার লগে মাতিছে রে বা, একটু অসুবিধার মাঝে পড়ি গেছে, টেকা এমনেউ দিব, একটু সময় দেও। আর কত সময় দিতাম? সময় দিতে দিতে আমি একটা ক্যালেন্ডার থইছলাম তাইর লাগি, কাটতে কাটতে আর কুনু সময় বাকি রইছে না, সব গেছে গি। এখন দিতো পারে না, খালি টেকা, খালি টেকা দিতো, খালি টেকা দিতো, আরো কত কিছু কই, কিন্তু রাজি অয় না। তুমি যে প্রস্তাব দিছো, অউ প্রস্তাব আমার কানো আইছে, আমি হুনছি। তুমার ই প্রস্তাব তো রে ভাই বালা নায়, তুমার ই প্রস্তাব তো কুপ্রস্তাব। ও ভাই, দেখো বা চেয়ারম্যান, ইনো কুপ্রস্তাব দিতাম কেনে? আমি তো প্রস্তাবও দিছি বিয়া শাদির শরীয়তর ভিতরে। আমি তো বারা কুন্তা দিছি না, বাদও কুন্তা দিছি না। আমার টেকা দিতো পারে না করি আমি দিছি। আচ্ছা যাও, অউটাও নিলাম গে বালা উদ্র করিয়া। আমার টেকা দিলাইতো, টেকা দিতো পারে না করি তো ইখান কইছি আমি। তে টেকা দিলাইতো কও, তে টেকা দিলাইলে আমি যাইমু গিয়া। কইলাম তো বুরু ভাই, আমি টেকা দিতাম না, ইখান তো কইছি না। আমি টেকা দিমু, আমার কিছু সময় দেওয়া লাগবো। ও আম্মা, অখন কও না কেনে? তাইন যে দুই দিন বাদে বাদে বাড়িত আইয়া টেকার লাগি সাতাইন আমরারে। ইনো সাতানির কুন্তা নাই। বিষয়টা অইলো, চাচায় টেকা পাইন, এর লাগি তো আইয়া টেকা খুঁজবাও। ইনো সাতানির কিতা? ও চেয়ারম্যান সাব, আমরা যে বিষয়ে মাতিয়া আইছি, অখান তানরে হুনাউক্কা। ওবা, বুরু মিয়া, বিচারিরে আরেকটা তারিখ দিলাও রে বা। আর আশা করি ই তারিখে আপনে টেকা পাইলিবা। আর টেকা যুদি পাও না, তে আমরা তারিখে আমরা দুইজনে দিমু ই টেকা। ওই, ওই, টেকা তো পাইতাম আমি। আপনারা দিবা রিস্ক, অসুবিধা কিতা? আপনারা টেকা দিবা, আমি তাই বেটিরে চিনতাম না। আর তাই লাড়ি বেটি কে বিয়া করতো? ইনো কুনু ইন্টারেস্ট বুরু মিয়ার নাই। আমার ওই, ওই, আমি আরখান বিয়া করাইমু, তুমারে আবিয়াতি দেখিয়া। হ্যাঁ, দেখ মাতিস না। এতদিন ধরি আর কুন্তা করতে পারস না। আসলে তো লাড়ি বেটি পারলে না, আর পারস না। আরে, তুই টেকা দিলাইতে অইবে। টেকা আপনারা দিবা, আমি তাইরে চিনি না। জি অয়, চেয়ারম্যান সাবে যেখান কইছইন, অখানউ ঠিক আছে। আমারে একটা লাস্ট তারিখ দিলাউক্কা, আমি ঠিক মতো টেকা দিলাইমু। চেয়ারম্যান আর মেম্বারর কথায় আমি এক সপ্তাহ সময় দিলাম। এক সপ্তাহর ভিতরে যুদি আমি টেকা পাই না, তুমরার গেছে আমি আইতাম নায়। টেকা দিবা চেয়ারম্যানে আর মেম্বারে। অউ কইলাম আসল কথা। ওবা, বুরু মিয়া, টেকা তো রে বা ভাই পাইলিবা, এক সপ্তাহ পরে এমনেউ পাইলিবা, তাই না দিলে আমরা দিমু। কিন্তু রে বা ভাই, গাঁও দেশর মানুষ যুদি সুখে শান্তিতে না থাকে, তে ইতা টেকা পয়সা আর চলা দি কিতা করতায়? ওই, ওই, ইখান ঠিক আছে, ইখান দি কিতা করতাম? ঠিক আছে। চেয়ারম্যান সাব, আরেকখান কথা, বুরু ভাই সাবরে কইয়া দেউক্কা, কথায় কথায় আমারে লাড়ি বেটি, লাড়ি বেটি কইতা না। না, আর কইতাম নায়, কইতাম কেনে? আমি টেকা পাই না, এর লাগি আমি কই। আইজ থাকি বুরু মিয়ার জবানে দি ইখান আইতো নায়। কিতা কও বিএ পাস মনু মিয়া? জি, জি। এক সপ্তাহ, এক সপ্তাহ। আইও রে কমরুদ্দিন, আইও মনু মিয়া। এক সপ্তাহ আপনার কাছ থাকি টেকা নিমু। মেম্বার সাব, ওলা থাকো। ওই, আমরা যাইগি। ওই, চলো গা।